예년보다 추운 초겨울 날씨가 이어지고 있습니다. 내일 아침은 오늘보다도 더 춥겠는데요. 아침 기온 광주가 2도, 곡성 등 전남의 일부 지역은 영하권으로 떨어지겠습니다. 한낮 기온도 10도 안팎에 머물겠고요. 바람이 불어서 체감 온도는 더 낮겠습니다. 내륙이나 높은 산지는 얼음이 어는 곳들도 있으니까요. 농작물 피해 없도록 조심하셔야겠습니다. 기온도 낮은데 하늘도 어둡습니다. 내일도 대체로 흐린 가운데 광주와 전남 서부 지역은 아침까지 5mm 안팎의 약한 비가 내리는 곳이 있겠습니다. 다음 자세한 지역별 기온입니다. 내일 아침 기온 오늘보다 1도에서 5도가량 낮아 춥겠습니다. 한낮 기온은 담양과 나주 11도에 머물겠습니다. 여수의 낮 최고 기온 11도, 보성 10도로 낮에도 쌀쌀하겠습니다. 목포의 한낮 기온 10도, 영암과 진도 11도로 낮 기온은 오늘보다 1도에서 3도가량 높겠습니다. 풍랑주의보가 발효 중인 서해남부 먼바다는 내일 새벽까지 바람이 강하고 물결이 최고 3.5m로 높게 일겠습니다. 목요일부터 평년 기온은 회복하겠지만 그래도 쌀쌀합니다. 계속해서 감기 걸리지 않도록 조심하셔야겠습니다. 날씨였습니다.